ఈ వీడియోలో మనం కరోనా నుంచే కాకుండా జలుబు దగ్గు నుండి ఎలా ఉపశమనం పొందాలో చూద్దాం. పదార్థాలు: నల్ల మిరియాలు, సొంటె, దాల్చిన చెక్క, యాలుకలు, బెల్లం, తులసాకులు, నల్ల ద్రాక్షాలు, పసుపు, నిమ్మకాయలు. ముందుగా మనం సొంటె, యాలకులు, దాల్చిన చెక్క, నల్ల మిరియాలని మిక్సీలో పొడి చేసుకోవాలి. ఇప్పుడు ఆ నాలుగిటిని ఈ విధంగా మిక్సీ పట్టుకోవాలి. రోజు మనం ఎలానో దీన్ని కాసుకోవాలి కాబట్టి టైం వేస్ట్ కాబట్టి మనం ఒకేసారి మిక్సీ పట్టుకొని స్టోర్ చేసుకోవచ్చు. ఇప్పుడు మనం పానీయం ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా 4 గ్లాసెస్ వాటర్ తీసుకుంటున్నాను. ఈ విధంగా 4 గ్లాసెస్ వాటర్ తీసుకున్న తర్వాత మనం ముందుగా తయారు చేసి పెట్టుకున్న పౌడర్ని ఒక 2 స్పూన్స్ యాడ్ చేసుకోవాలి. తులసాకులు, చిటికెడు పసుపు, నల్ల ద్రాక్షాలని ఈ విధంగా సగానికి కట్ చేసుకొని వేసుకోవాలి. ఎందుకంటే దాంట్లో ఉన్న మొత్తం ప్రోటీన్స్ అవన్నీ దానికి వెళ్తాయి. ఇప్పుడు ఈ వాటర్ని బాగా మరిగించుకోవాలి. ఈ విధంగా స్టవ్ ఆన్ చేసుకొని పొయ్యి మీద పెట్టుకోవాలి. 5 మినిట్స్ తర్వాత బెల్లం అనేది యాడ్ చేసుకుంటున్నాను. ఎందుకంటే ఇది చాలా ఘాటుగా ఉంటుంది కాబట్టి పిల్లలు తాగలేరు కాబట్టి బెల్లం యాడ్ చేసుకుంటున్నాను. తేనె కూడా యాడ్ చేసుకోవచ్చు, కాకపోతే బెల్లం యాడ్ చేసుకుంటున్నాను. ఇప్పుడు నిమ్మకాయలో సి విటమిన్ ఉంటుంది కాబట్టి నిమ్మరసం పిండుకోవాలి. ఈ విధంగా తయారు చేసుకున్నటువంటి ఈ పానీయం కరోనా బారి నుంచి కాకుండా మనకి మామూలుగా వచ్చే జలుబు దగ్గు అటువంటి వాటి నుంచి కూడా ఉపశమనం దొరుకుతుంది.